8승을 하고 승리 투수가 되지 못하는 상황에서 그 기간 동안은 10승 투수로의 복귀를 원하는 박세웅이 경기 초구를 던집니다. 오른쪽으로 높게 떠갑니다. 우익수 뒤로 담장 넘어갑니다. 선두 타자 초구 홈런. 선두 타자 초구 홈런. 이 정도면 사실은 몸쪽에서 약품을 이럴 때 힘이 좀 조금 더 들어가는 상태거든요. 예. 발사 각도도 30도에 가까운 매우 높은 탄도를 그리면서 오른쪽 담장을 한참 넘겼습니다.